I just want a little bit of peace. 아! 죄송합니다. 왼쪽에서 부터 오른쪽으로 천천히 포즈 취해주시면 됩니다. 주요 음원 사이트 최상위권에 오르는 등 첫 세대 K-POP을 이끌 아이콘으로 불리며 네 감사합니다. 인사 먼저 부탁드릴게요. 둘 셋 다이빈 투 아입! 안녕하세요. 아이비입니다. 안녕하세요. 네, 드림 콘서트에 첫 출연을 하시는데요. 처음 참여하게 된 소감을 부탁드립니다. 네, 저희 아이비가 이번에 드림 콘서트에 처음으로 참여하게 됐는데 오늘 수많은 팬분들과 함께 즐거운 시간 보내다 가고 싶습니다. 네, 시작! I just want a little bit of peace. 아! 네, 그럼 마지막으로 해피리 버스티를 기념하는 원샷, 원커설 한번 찍어볼까요? 아이비에게 숨 참고 love to die 할 다채로운 포즈 부탁드리겠습니다. 하나, 둘, 셋 하나, 둘, 셋 돌리시면 됩니다. 오늘 멋진 무대 기대해보겠습니다 화이팅 감사합니다 지금까지 아이비였습니다 감사합니다 감사합니다